เห็นแต่บ่าวอ้อยโง่ๆ โง่ๆ อยู่ในคอกหมูพุ้น ใบไม้ป่งเลยเด้พี่น้อง เขียวเบิดแหละ ยามนี้ก็สิเป็นช่วงจักจั่นพี่น้อง จักจั่นฮ้องได้ ใกล้ฮอดสงกรานต์นี่ก็เบิด มันใช้เวลาประมาณทิศกว่าๆ สองทิศก็เบิดแล้วจักจั่นเนาะ สบายดีเด้อพี่น้องจ๋า สบายดียามค่ำเนาะ ออกมานา เกือหมูจ้า กับบ่าวอ้อย มาเกือซอยเพิ่น เพิ่นเกือผู้เดียวหลายมื้อเลย มากวดขี้หมูซอย คันตอนเที่ยงนะ คันสองคนน่ะไวพี่น้อง มันใช้เวลา มันได้ล้างคอกหมูเด้ เพื่อเฮาสิแล้ว หัวอาหารใกล้สิเบิดแล้ว หัวอาหารหมูก็ได้ ใกล้สิได้ซื้อรอบที่สาม สบายดีพี่น้อง เลี้ยงหมูคือเก่า บ่ได้จ่อย บ่ได้เมื่อยนำมันแนวอื่นดอก บ่ได้เมื่อยนำเกือหมู เมื่อยนำยกสอบหัวอาหารนี่พี่น้อง ยกอยู่คุมื้อคุมื้อ เดือนละ 50 สอบ ห้ำอีก เดือนละ 60 70 สอบแหม ยกคุมื้อ เกือ มันเบิดเกือบมื้อ มันกินมื้อละสอบ แล้วเพิ่นก็เลยแบบจ่อยบ่าวอ้อยนะ สาเหตุที่แบบบ่ตุ้ยเนาะ เฮาได้ยกได้หามใส่แฮง ไปเอาอันนี้มากิน สอบหนึ่งมันหนักเด้นี่ 30 กว่าโล แต่สะลอย สะลอยน่ะย่อได้อยู่ แต่ว่าย่อขึ้นอันนี้ย่อบ่ได้พี่น้อง มาเบิ่งหมูของเฮาดีกว่า บ่ได้อาบให้ตอนแลง หนาวสองมื้อแล้ว ก็เลยเกือก พากันเกือกขี้จังซี่ หลิ้นขี้ เฮาเบิ่งจังซี่คือโตน้อย แต่บัดเฮาไปอาบน้ำให้น่ะโตใหญ่อยู่เด้ มันเกือกขี้ตม หมูคอกนั่นน่ะ เฮาเอาไปปัวพี่น้อง มันลูกมันบ่ดี ได้ลูกแล้ว จักสิได้อีกหรือบ่ หรือสิเซาบ่ ถ้าเบิ่งอีก คันถ้าบ่เซาก็สิได้ซื้อแม่พันธุ์ใหม่อีกเด้ ก็เสียเวลาไปอีกพี่น้อง 16 โต ตอนนี้ราคาหมูขุนอยู่ราว 53,000 แล้วพี่น้อง 80 กว่าบาทแล้ว 83 บาทแล้ว 53 โอ้ย 85 บาท 85 บาทเนาะ แต่หมูสะลอยน่ะยังบ่ทันได้พอขาย บัดถ้าเดือนห้า หมูยังสิได้ราคาดีบ่พี่น้อง คันไผมีอันหมูขายช่วงนี้ก็ถือว่าดีเนาะ อ้อย หมูมันเป็นริดสีดวงนะเฮ้ย ดาบดูนเพิ่น มันเป็นหยังคือเป็นแนวนั้น จัก มันก็บ่ฮู้ เพราะว่ามันขี้เจ็บท้องหลาย หมูมันออกติ่งในก้นนะพี่น้อง มันเป็นริดสีดวงเขาว่า น่าเป็นนั่นมัน กินแล้วเบิดแล้วเนาะ ตัวนี้หมูอีแม่นี่สมนี่ติดแล้ว สมง่ายติดง่ายนางอันนี้นะ ได้ลูกก็ง่าย ไหลลงรัวๆ โลด ได้ 14 โต ถ้าเบิ่งรอบนี้สิได้จักโตเนาะ เริ่มตุ้ยขึ้นแล้วเด้ เพราะว่ากินหลายแฮง คันได้เทื่อนี้ก็สิเป็นเทื่อที่สามเนาะ เพิ่นตกใจแล้วเพิ่นฮ้าย เพิ่นอยากสวบ สวบแข้งพ่อเพิ่นเว้ามื้อนะ เข้ามาซื่อก็ตกใจอยู่เนี่ย ปลา รอบนี้เป็นรอบที่สาม สิได้จักโตเนาะ บ่ได้หลายแล้วบัดนี้ นี่มาถ่าลุ้น คอกหมู คอกหมูน้อยๆ ของเฮา เลี้ยงส่ำนี่ก็พอดีพี่น้อง พอบ่ดึงหน้าดึงหลัง เลี้ยงหลายหลายก็พอได้อยู่ พอได้ใช้น้ำมันอยู่ แต่ว่าพอสิขุนรอบใหม่ เงินที่เฮาขายหมูมันก็เบิดแล้วเด้ ต้องหามาใช้อีก เพราะว่าเฮาบ่มีเงินทุนหลาย คันเฮามีคอกก็สิได้ขยายออกอีกเรื่อยๆ เด้ การเลี้ยงหมูนี่พี่น้องบ่ได้หยุดแต่ส่ำนี้ แต่ว่ามัน ดินแน่เนาะ บ่มีดินบ่อนที่แบบเหมาะเฮ็ดคอกหมูนะ ดินเจ้าของนะพี่น้อง มารวย อันนี้ลูกเพิ่นได้ 19 มื้อนี่พี่น้อง มันได้แต่ตัวแม่ มันก็เลยแบบว่าบ่ใหญ่แฮงเลย แต่ว่ามันเสมอส่ำกัน แข็งแฮง คุมตาดำคือแม่ ออกมาสิฉีดยาหมู คันตัวเถิกมันสิใหญ่กว่านี้เด้ แม่น ตัวเถิกมันสิใหญ่กว่า มื้อนี้เลขลาว ถ้าเราสิลองซื้อเลขเฮือนเจ้าของเบิ่ง มันก็บ่ได้น้อยเด้อ ใหญ่เติบแล้วมันอุ้มมา มันโตกลมเนาะ พามาอัปเดตหมูน้อย 19 มื้อแล้ว อย่าฮ้องอย่าไห้ นางถุงทอง ถุงทอง เออ นาง ตัวแม่เบิดเลย เบิ่งนางทอง แฮงค่ำแฮงลมปะ เพิ่นอัดคอกเพิ่นลูกเพิ่นไว้ ห่วงลูก เดี๋ยวสิฉีดยาหมูก่อนพี่น้อง มื้อแน่กำลังสิกินนม โอ้ เป็นตาซังคือหยังนี่พุ้น เดี๋ยวแม่เพิ่นก็นอนให้กินนมได้บัดนี้ แม่มันเลี้ยงลูกดีเด้ แม่หัวสาวนี่กะ ได้เก้าโตก็ถือว่าหมานเนาะ ถือว่าหมานสุดแล้ว บางคนเขาเจ้าเลี้ยงได้ฮอด 20 โตพี่น้อง เมื่อยเด้ เมื่อยเจ้าของผู้เฝ้า จ่อย เพราะว่าเปลี่ยนให้มันกินนมทุก 2 ชั่วโมงเด้ เปลี่ยนเต้า เพราะนมมันบ่พอเด้ สูงสุดก็ 15 เต้า 16 เต้าเด้นมหมู อันนี้มีแต่ 13 บ่ 15 แล้วรวมบอด นมบอด ก็ดูดได้อยู่ นมบอด เขาตัดหางสั้นแล้วมันอ้วนเนาะ เฮ็ดกุยอยู่ เป็นตาตีอะไรบ้างเนี่ย ตัดหางเสมอกันเบิด สั้นส่ำกัน เนี่ยดูดนมแม่น่ะเป็นตาเจ็บ ถ้าเดี๋ยวแม่ก็บ่ให้กินนมแหละ มันเจ็บ มันใหญ่เนี่ย แข้วเพิ่น งามเนาะ กัด งาม ลูกหมูก็โตละ 2,000 เด้พี่น้องเดี๋ยวนี้ อันนี้จักเฮาสิได้คุ้นหรือบ่ คุ้นก็พอดีลงนาเนี่ย พอดีไถขุดนา บ่มีคอกหมูนี่ บ่มีคอกคุ้นในคอกมันเต็ม ซุมนี้บ่ทันได้ขาย คันถ้ามีคอกนะ ซุมนี้ขายออก ซุมนี้ก็ชะลอไปว่า ก็สิได้ขายคือกันนะเฮ้ย อีก 2 เดือน ซุมนี้ได้ 2 เดือนก็ ซุมนี้ได้ขายก็ยังอีก 2 เดือน 2 เดือนก็ได้ขายก็ เพราะเฮาบ่ได้ถ่าดนเด้พี่น้อง ชะลออยากคุ้น แต่ว่าบ่มีคอก คันขายก็ถามลาวไว้ เฮ้ย ลาวสิเอาอยู่บ่ อ้ายผู้ลาวว่าสิจองนะ โต 2,000 ก็เก้าโตก็ห้วย เว้าไปก่อนแล้วเด้นี่ สักยาหมูก็บ่แล้ว ไห้แล่นแจ้นแล่นแจ้น เข้ามากินนม บ่หลับบ่นอนเบิดมื้อบ่ ไห้ฮ้องท้องแตกพี่น้อง แม่ใหญ่เพิ่นบ่จักแนวเฮ็ด กะเป่าน้ำมนต์พูดใส่พูดใส่ เข้ามามื้อทำอิดก็บ่นอน ปั่นจักรยาน พ่อเฒ่ามีมาจ่อไปสิออกนำลาวบ่ ฮะ บ่ออกกะอย่าเนาะ ข้างนอก เฮือนเจ้าเด้นี่ ข้างนอกลมบึ้มบึ้ม แฮงค่ำ ใน หนาว ถ้ามีเพิ่นมาเจ้าหลานน้อยพี่น้อง สิออกไปนำข่อยบ่ดีฮะ แนมมันบ่แม่นเพดานอันเก่า บ่ มันบ่แม่นเฮือนบ่นี่ หึ นี่แล้วเฮือนเจ้านั่น นอนนี่แล้วเด้อ ยินบ่ นอน บ่ได้นอนเบิดมื้อ แนมเด้ แบบว่า แปลกหูแปลก แปลกตา ค่ำแล้วนอนเด้อ มื้ออื่นจึงออก ถ้าลุ้นว่าสินอนบ่มื้อแลงนี่ เฮือนเจ้าของแล้วนี่นั่น เบิดมื้อแล้วบ่นอน นอนบ่พอ 10 นาที คันเฮาอุ้มพะหลับ สิบ่ได้พากันหอบออกไปตอนดึกบ่ นอนเด้อ นอน นอน แต่อยู่ในบ้านเงียบ เพราะว่าข้างนอกลมแฮงหนาวเลย ข้างนอก อุ่นแน่ มันหนาว อยู่ใน หนาว แนมนั่นแนมนี่ แนมอีหยังเดี๋ยวนี้ฮะ แนมหา เขาไปนอนห้องเจ้าพุ่นร้อย บ่ คือตามองกล้องอยู่ แนมหาผู้ใด หึ หน้าตาซื่อนำไปแล้ว จักหลับ บ่ จักนอน โอ้ หึ บ่แม่นเฮือนเจ้าบ่ แบบว่ามันแปลกใหม่เนาะ เพิ่นอยู่ในหั่นเนาะ ตั้งแต่เกิดใช่ปะ อยู่ตั้งแต่เกิด เกิด 3 เดือนแล้ว แล้วเนาะ จะเขาพาไปใส่บ่ลอย พามาเฮือนโตหั่นแล้วเฮ้ย ห่วย เข้าห้องแฮงแล้วแหละ บ่เห็นหยัง เฮ็ดจริงๆ อยู่บ่ อันนี้ยังว่า ยายรวยนอนป่าแล้วพุ่น ยายรวยจนเมื่อย บ่ได้หลับได้นอน อีแม่โทรนำพี่น้อง ไปเกือหมู ไห้ว่าซั่น ไห้จนบัดหมอยไป ไห้อยู่ก็รวย ไห้แบบไห้กันหั่นเด้ อุ้ย บ่ ไว้ บัดคืนโลด คือลอกแรกลอกแรกอยู่ แนมแนม บ่ ลองปิดไฟอยู่จะว่าหลับอะเนาะ มันบ่เห็นเพดาน เห็นรอบข้าง ปิดไฟไปเลย บ่ให้บ่มืดได้บัดนี้ อีหลอย แนมหาหยังลูก 3 มื้อก็สิเซาเลยเนาะลอย ชินแล้วเนาะลูก แนมหน้าแนมหลังอยู่ บ่เป็นหยัง ฮะ เป็นหยัง อันนี้แล้วเฮือนเจ้านั่น บ่แม่นบ่ ฮะ บ่ เริ่มแล้ว อยากลุกแล้วบัดนี้ บ่อยากนอนแล้วบัดนี้ สิไปนอนตอนใดบัดนี้ ไผสิมานั่งเฝ้า เขานอนไปแล้ว บ่อยากให้หลับให้นอน หลับยามมื้อแลง ช่วงนี้หลับ นอนแล้วซ้ำนี่ 10 โมงตื่น อันนี้บ่ได้หลับบ่ได้นอน บ่ นอน อยากลุกเลยนี่ อย่าเหลื่อมตาบ่ มันอากาศเปลี่ยน ลมหนาว กลับมา ยามมื้อเช้าแฮงก็เย็น หนาว 2 มื้อแล้ว ฮ้อนอยู่ดีๆ เพิ่นว่าหนาวปุ๊บปั๊บ เมื่อคืนนี่ก็หนาวเลย บ่ได้เปิดพัดลมเฮ้ย หนาว มื้อนี้ข้างนอกก็หนาว นอนบ้านคืนทำอิดพี่น้อง ได้ท่าลุ้นเบิ่งเนาะ สินอนบ่ หึ น่ะ อยากลุกแล้ว เอาลุก เอาลุก คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อพี่น้อง พ่อเฒ่ามีเพิ่นมาจากอบร้านหน่อย ได้ข่าวว่าไห้ว่าซั่น ไห้เล่นเจ้นเล่นเจ้น อ๋อ แม่น้องเมยว่าเขาโทรตาม ไห้บ่หยุด ไห้บ่เซา ไห้บ่หลับบ่นอน เดี๋ยวรอลุ้นพี่น้อง ว่าสิได้นอนบ่คืนนี้ สิได้เปลี่ยนกันอุ้มบ่ บ่ สิได้เฝ้ากันอยู่นี่ล่ะ